볼륨업, 건강업, 메리놀병원 호흡기내과 최익수 과장이 만성기침에 대해 알려드립니다. 기침은 호흡기 내과를 방문하는 환자분들이 대부분 호소하는 증상으로 우리 몸에 이상이 있다는 것을 알려주는 신호인데 대부분 기관지나 폐에 이상이 있을 가능성이 많습니다. 그런데 문제는 기침만으로는 무슨 병인지 알 수가 없고 모든 폐질환이 기침의 원인이 될 수 있습니다. 기관지나 폐 이외에도 코, 식도, 심장에 이상이 있어도 기침을 할 수 있으며 두 가지 이상의 병이 섞여 있는 경우도 있고 신경성인 경우 때로는 아무리 조사해도 원인을 모르는 경우도 있습니다. 같은 호흡기 질환이라도 나빠진 후에 치료를 시작한다면 그 치료 과정이 위험하고 회복이 쉽지 않습니다. 따라서 기침이 7일 이상 지속된다면 혹시 위험한 병은 없는지 꼭 확인해 보시는 것이 좋겠습니다. 아울러 폐질환 예방에 가장 중요한 금연과 독감, 폐렴 등에 대해 적절한 예방접종을 하신다면 항상 건강한 폐를 유지하실 수 있겠습니다.